唉，呢檔都唔知點搞啦。我夜深歸家，得砌惡神發威，扭耳猛鬧，得又會抵制。我拍門未敢，你似神犯廢咯，佢痛笑，他仲係相聚計。試問如何設想如何可以解圍？得咗我又有橋，提定冇問題，心口拍硬撞聲嘅勢。開門！衰佬啊！三更半夜拍門拍得咁嘈，作反咩？閂門啊！入嚟啦！做乜你仲唔入嚟啫？啊！我聽唔到啊！我而家叫你入嚟啊！你聽到未啊？你講字添啊！入嚟啦！哦，入嚟。斟茶啊！啊！攞兩大把刺葦，叉腰睜眼什惡睇，空似泥野鬼。怪些怪，唔怪。打粗反咬，打粗反咬。我有話為今晚碟兼砌啫。乜嘢碟兼砌？齊小轉，即係打麻雀嘅名字。你實太懵廢。我要你變矮仔。喂，贏足半夜，你睇下呢沓老細啦，將有100萬，今晚代價好矜貴嘅。你國家細喎，你國家使乜講啊？你勸咗數我能代計㗎，我甚開心嘅老公仔。共物為我學法為斟我茶。你兼石嚟取替嘅，猛地下認制。喂，嗌鬧無謂咧，嗌鬧無謂。就答話水矜貴，得咗銀紙萬歲，俾啲心機揾錢啦，老友記。